새로운 지금이 필요할 때 Make Your Stage, 스테이션 Z. 저는 갓세븐 제이비입니다. 한 번 본 책을 또 읽을 때가 있습니다. 그럼 예전에 스치듯 읽었던 구절이 묵직하게 다가오기도 하고요. 받아들이는 메시지도 달라집니다. 가끔은 지난 시간을 들춰보는 게 책을 다시 읽는 것처럼 느껴지기도 합니다. 그 시절 철없이 넘겨버린 순간, 이제는 알 것 같은 마음, 그렇게 몰랐던 행간을 발견하면서 나라는 책을 완성하는 거겠죠? 매주 수요일과 목요일 사이 언제든 다시 읽고 싶은 페이지 JB R&B 시작합니다. 스테이션 Z JB R&B 시작했고요. 오늘 첫 곡 수요일과 목요일 사이에 듣기 좋은 곡이죠. 갓세븐 Thursday 듣고 왔습니다. 한번 읽었던 책을 다시 읽어볼 때가 있는데 저 같은 경우에는 해변의 카프카를 6번 정도 읽었었는데 그때마다 이때는 이거를 읽었을 때 이렇게 생각했는데 이번에는 이렇게 생각을 하게 되는구나. 약간 이런 것들이 조금 다른 것 같아요. 그래서 책을 한 번 읽는 것보다 그 읽었던 책을 감명 깊게 읽었더라면 한 번 더 읽는 것도 굉장히 좋을 것 같아요. 그리고 제가 기억하기로는 어떤 책인지는 기억이 안 나는데 처음에 읽었을 때는 너무 어려운 거예요. 너무 어려워서 이거 내가 못 읽겠는데 했는데 그래도 꾸역꾸역 어떻게 읽었습니다. 그랬는데 제가 읽은 책은 그래도 버리지 않는 편이거든요. 저한테 조금 괜찮은 영감을 준 책들은. 그래서 이 책 다시 한번 읽어볼까 하고서는 딱 읽었는데 너무 술술술술 잘 읽어지는 거예요. 그러면서 이제 이게 이런 뜻이었구나 하면서 그 뜻을 더 이해하게 되고 약간 이런 것들이 있어서 여러 번 읽는 거 굉장히 추천드립니다. 요즘에는 저는 책을 읽고 있기는 한데 지금 읽는 거는 그 소설책이에요. 더글라스 케네디라는 작가의 소설책이고요. 재밌습니다. 소설책도 그냥 한 편의 영화를 보는 듯한 약간 그런 느낌. 네, 여러분들도 책 많이 읽으시면 좋을 것 같아요. 그다음 자 0290님께서 책 봤던 거 다시 읽으면 나이가 들어서 그런가 느낌이 감상이 다르더라고요. 네, 맞아요. 제가 말씀드렸던 것처럼 약간 책 읽었던 거를 다시 읽으면 약간 그런 느낌이 좀 들어요. 네. 저도 공감하는 바입니다. 네. 그다음에 0515님께서 저도 한 번 읽은 책 2번, 3번 읽는 거 좋아해요. 이게 내 인생의 페이지를 채우는 방법 중 하나라고 생각하니까 기분이 남달라지네요. 새해가 되니까 다시 한 달에 한 권 읽어보자 다짐했었는데 뽐디는 요즘 독서 근황 어떤가요? 저는 뭐 말씀드렸다시피 소설책을 읽고 있고요. 그리고 꽤 많이 읽었어요. 한 5권 정도 읽었던 것 같아요. 네, 뭐 꽤 두꺼운 거였는데 꽤 약간 이렇게 두꺼운 거였는데 좀 이렇게 읽었어요. 네, 집에 있는 것 같습니다. 네. 네. 1255님께서 뽐디는 해변의 카프카 6번 정도 읽은 걸로 알고 있는데 특히 좋아하는 장면이나 기억에 남는 구절 있나요? 그리고 무라카미 하루키와 뽐디는 염소 자리에 A형의 샴고양이를 키우는 평행이론이 있어요. 와우. 네. 그 샴고양이는 20년 가까이 살았다네요. 네, 그거 저도 알고 있어요. 네. 뽐디 고양이들도 오래 건강하게 뽐디와 따뜻하게 지내길 바랍니다. 네. 저도 저희 애들하고 오래오래 행복하게 잘 지낼 거예요. 와우. 네. 염소 자리에 A형. 신기하다. 뭔가 기분이 좋네요. 약간 이렇게 닮아 있다는 그런 걸 아니까. 네. 제가 좋아하는 작가랑. 네. 장면이나 기억에 남는 구절이요? 저 근데 사실 많이 읽었는데 지금 읽은 지 좀 오래돼가지고 그냥 정확하게 약간 그 주인공이 조금 약간 방황하던 거에 대해서 약간 그때 당시 때 제가 20대 6번 읽었을 때가 20대 초반이었던 것 같은데
그때 좀 뭔가 공감을 좀 많이 했던 것 같아요. 네. 9717님께서 우리 아빠가 그랬어요. 사랑니 빼면 진짜 어른 되는 거라고. 뽐디 어른이네 어른. 네, 맞습니다. 저 예, 사랑니 뺐어요. 네. 아니, 괜찮았는데 너무 아픈 거예요. 그래서 이거 빼야겠다 하고선 약 먹고 있다가 하필이면 설이 껴 있었어요. 그래가지고 우선 설을 약 먹으면서 보냈다가 한 3일 전인가 4일 전에 네, 뺐습니다. 처음에는 안 아팠거든요. 이 센 척하는 게 아니라 제가 처음에 진짜 안 아팠어요. 괜찮았는데 이게 시간이 지나면 지날수록 아프네요. 네. 네, 그렇습니다. 네, 계속해서 사연 많이 보내주시고요. 어떤 책을 읽었는데 참 좋았어요. 이런 소소한 감상부터 저한테 궁금한 점, 오늘 하루 있었던 일, 고민 상담 등등 무엇이든 좋습니다. 문자번호 샵8910 긴 문자 100원, 짧은 문자 50원, 어플콩 마이케이는 무료입니다. 문자 주시면 오늘도 제가 직접 쓴 단문 받아보실 수 있고요. 무려 2개나 됩니다. 와우. 네. 네. 죄송합니다. 네. 잠시 후에는 새로운 R&B 레코딩 앤 JB 함께 합니다. 말 그대로 무엇이든 읽어드리는 시간인데요. 제 뽐디가 읽어줬으면 하는 거 어떤 느낌과 감성으로 읽어주길 바라는지 구체적으로 적어서 보내주시면 감사하겠습니다. 그러면 이쯤에서 꼭 읽어야 하는 페이지, 사람에게는 굉장히 중요하다는 페이지가 있죠. 네, 광고 듣고 올게요. 새로운 지금이 필요할 때 Make your stage 스테이션 Z. 저는 JB입니다. 빨리 와. 스테이션 Z JB R&B 함께하고 있습니다. 제가 레코딩이라고 했죠. 리딩 앤 JB입니다. 죄송합니다. 급하게 읽느라고 헷갈렸나봐요. 네. 이미 많이들 보고 계실 텐데 보이는 라디오 그리고 유튜브 스테이션 Z 채널로도 보실 수 있으니까 많이 감상해 주세요. 와우. 네, 죄송합니다. 네, 괜히 신났나 봐요. 네. 생생하게 보실 수 있으니까 많이 찾아와 주시고요. 오랜만에 제 착장 소개. 이 1788님께서 옷에 보풀인가 이렇게 보내주셨는데 이거 아니에요. 이거 디자인이에요. 네, 죄송하지만 디자인입니다. 네. 그냥 오늘은 좀 수수하게, 예. 머리가 사실 모자를 안 쓰고 오려고 했는데 이 머리가 기르고 있잖아요. 제가 이제 짧게 자를 때가 되긴 했는데 머리가 너무 길어가지고 어떻게 안 되겠더라고요. 그래가지고 그냥 모자 쓰고 왔습니다. 네. 6384님께서 뽐디 오늘 니트 마치 그리즐리 북미곰 같아요 라고 해주셨는데 그리즐리 북미곰 북미곰. 네. 곰이요? 저 다이어트 하고 있어요. 저 그렇게 몸 크지 않아요. 네. 상처받았어요. 네. 장난이에요. 네. 0702님께서 사랑니 뺐다고 하니 저 사랑니 뺐던 때가 떠오르네요. 치과 의사하셨던 전 남친 아버님이 사랑니 4개를 다 빼주셨던 기억이. 와우. 이거를 한 번에 4개가 가능한가요? 그러면 음식을 못 먹지 않나? 네. 신기합니다. 네. 신기한 사랑니의 세계. 네. 다음에 1548님께서 저 내일 사랑니 뽑아요. 매복니라고 하던데 무서워요. 뽐디가 힘을 주세요. 힘내세요. 네. 꼭 그 병원에서 하라는 거 꼭 제대로 잘 이행하시고 네. 꼭 힘내세요. 네, 꼭 힘내시길 바라겠습니다. 저도 이가 커서 깨서 뽑았거든요. 그러니까 뺄 때는 안 아팠어요. 그러니까 빼고 나서 조금 그런 것 같아요. 네. 다음에 3129님께서 오늘 고등학교 졸업식을 했어요. 뭔가 찐 어른이 된 기분이에요. 네, 아직 애기예요. 네, 무슨 소리예요. 네, 고등학교 졸업했다고 해서 찐 어른 아니에요. 네, 아직 애기입니다. 그러니까 학생 레벨에서는 어른이지. 근데 이제
사회에서는 초년생이기 때문에 아직은 애기다. 네, 약간 이런 느낌이죠. 네, 아직은. 그리고 약간 20살 초반도 소중한 것 같아요. 그래서 그 소중한 시간들 잘 보내시길 바래요. 네, 졸업 진짜 축하드리고 좋은 시간 많이 보내세요. 네. 그다음에 비겐후님께서 저기 혹시 채팅방도 재범 씨가 보나요? 라고 보내주셨는데 채팅방이 뭔가요? 이거요? 네, 이거 보죠. 이거 저 보고 있어요. 네, 제가 이렇게 핸드폰이란다. 이 마우스 이렇게 스크롤 내리면 네, 그러면서 제가 보고 있습니다. 네. 9153님께서 뽐하 뽐디하이 뽐디 어제 새 피처링 노래 나왔죠. 새로운 보컬 톤이라 또 좋았어요. 작업 비하인드 궁금해요 하고 오셨는데 그 그냥 연락이 와서 그냥 도와줄 수 있냐 했는데 그냥 너무 노래가 좋아서 쓰게 됐고 조금 가사를 쓸 때 좀 새로운 관점으로 쓰게 된 것 같아요. 그러니까 가사 보면은 어 네, 감사합니다. 그 약간 제가 여태까지 너는 막 그런 느낌 막 이렇게 상대방한테 얘기하는 느낌으로 썼다고 하면은 이 노래 같은 경우에는 그냥 진짜 좀 어떻게 보면 좀 따지는 식으로 썼어요. 진짜 약간 너가 생각했을 때 나의 밤은 어땠을 것 같아? 네가 없었던 나의 밤은 어땠을 것 같아? 약간 이런 식의 가사이기 때문에 좀 새로운 관점의 도전이 아니었나 싶습니다. 네. 네, 자, 0702님께서 사랑니 2번 나눠 뺐어요. 4개 빼면 죽어요. 그쵸? 밥 못 먹죠? 네. 사실 저 이번에 빼고 나서 밥 먹을 때 이러고 먹었어요. 이렇게 고개 이렇게 옆으로 해가지고. 네, 자, 그럼 이제 오늘의 첫 번째 R&B 리딩 앤 JB 만나볼까요? 누워있을 때, 앉아있거나 서있을 때, 심지어 밥 먹을 때도 책 읽는 게 취미인 남자, 저 JB가 또박또박 진심을 담아 무엇이든 읽어드립니다. 리딩 앤 JB. 베프들은 많이 아시겠지만 제 취미가 독서, 책을 읽는 겁니다. 사실 밥 먹을 때도 책 읽는 거는 조금 약간 너무 선 넘었고요. 그냥 좀 책을 자주 읽어요. 뭔가 책 읽을 때 그래도 그냥 시간을 헛되게 보내지 않았다. 약간 이런 느낌? 그런 느낌이 굉장히 많이 들어서 저는 그리고 재밌고 그리고 또 이 책에 빠져들게 되면 그 몰입감이라는 게 굉장하거든요. 그래서 책을 읽는 건데 책을 가끔 가다가 이제 소리 내서 읽을 때도 있고 한번 그래 본 적은 있어요. 약간 녹음기를 켜놓고 책을 읽는 거예요. 그러면서 그걸 들어봐요. 그러면서 나중에 약간 이런 식의 뭔가를 해도 좋겠다라는 생각을 해봤습니다. 요즘에는 오디오북도 많고 그리고 또 북도 태블릿북이 있잖아요. 약간 근데 저는 약간 그것보다는 그냥 진짜 종이로 된 책을 읽는 게 더 좋은 것 같아요. 그 사각사각 넘어가는 소리도 굉장히 전 좋고 그렇습니다. 오늘은 책 말고 다양한 읽을 거리를 낭독해 드릴까 합니다. 제 노래나 다른 가수분들 노래 가사도 좋고요. 뭐 좌우명처럼 간직하고 있는 명언, 영화나 드라마에 나오는 명대사, 물건 사용 설명서, 라면, 봉지 뒤에 적힌 레시피 또는 여러분이 직접 쓴 시나 일기도 좋습니다. 무엇이든 다양하게 읽어드리도록 하겠습니다. 보내주실 때는요, 어떤 느낌으로 읽어주면 좋을지 자세하게 주문해주시면 최대한 반영해서 낭독해 보겠습니다. 근데 이게 참 많이 읽네요. 그렇죠. 네. 문자번호 샵8910 짧은 문자 50원 긴 문자 100원 어플 콩 마이케이는 무료입니다. 이쯤에서 제 추천곡 듣고 오도록 하겠습니다. Let's go. 트라이브 콜 퀘스트 버스테스 라멘트 듣고 왔습니다.
무엇이든 읽어드리는 시간 리딩 앤 JB 함께 해볼 건데요. 시작하기 전에 주의사항이 있습니다. 제 목소리를 그냥 들어도 고망이 멜팅, 녹아내린다, 심장을 펀치 퍽퍽 내리는 소리다 이런 증세를 호소하시는 분들이 많거든요. 네, 오늘 아주 작정하고 읽어드릴 거니까 고막 주의하시고 심장 주의하시고 그리고 또 네, 달팽이관 조심하세요. 네. 라고 달팽이관은 솔직히 제 드립이었고요. 네, 라고 대변에 써져 있는데 솔직히 저는 동의 못하겠습니다. 저는 제 목소리 톤 아시다시피 그렇게 좋아하는 편이 아니에요. 네. 그래서 어찌됐건 최대한 노력해서 한번 읽어보도록 하겠습니다. 첫 번째로 만나볼 읽을거리 닉네임 뽐둥둥님께서 보내주셨습니다. 제가 정말 좋아하는 성시경님의 오사랑 가사 시 낭독하듯이 읽어주세요 하셨는데 한번 해볼게요. 네. 만리 너머 멀리 있는 그대가 볼 수는 없어도 나는 꽃밭을 일구네. 가을은 저물고 겨울은 찾아들지만 나는 봄볕을 잃지 않으니 눈발은 몰아치고 세상을 삼킬 듯이 미약한 햇빛조차 날 버려도 저 멀리 봄이 서는 곳. 오 사랑. 오 사랑. 오 사랑. 네. 네. 다음은 임장구님께서 드라마 해를 품은 달 대사를 보내주셨어요. 사극 연기도 잘하는 뽐디 아련하게 읽어주세요 하셨는데 제가 사극 연기 해본 적이 없는데 이게 무슨 갑자기 어떤 정보죠? 왜 그러는 거예요? 네, 잊으라 하였느냐 잊어주길 바라느냐 미안하구나 잊으라 하였으나 너를 잊지 못하였다. 네. 창피해. 창피해. 아우 창피해. 왜 그래? 아우. 네, 네. 그렇습니다. 많은 분들이 보내주시고 있는데 진짜 네 일단 해보겠습니다. 네. 1548님께서 영어도 되나요? 영화 이보다 더 좋을 순 없다 대사예요. 뽐디가 고백하듯 읽어주세요. 새벽에 두근거리고 싶어요. 원래 자기 전에 심장 뛰지 않나요? 약간 잔다 약간 이런 생각 때문에 심장 뛰지 않나요? 굳이 제가 이걸 읽을 필요가 알겠어요. You make me wanna be a better man. 사랑. 정말. 네. 0515님께서 데이식스 그렇다고요 노래인데 뽐디 감정 가득 담아서 불러줄 수 있나요? 자, 사랑니를 생각하면서 그댄 웃는 게 정말 예쁜 사람이라서 그 미소를 잃었을 때마다 내 전부를 다 줘서라도 다시 또 되돌려주고 싶어요. 대신 울어주고 싶고 내가 대신 아파해주고 싶어요. 다신 그대의 마음에 상처가 나지 않았으면 해요. 누군가를 넘치게 좋아한다는 건 참 신기하게도 그렇더라고요. 네. 갑자기 쾌변한 것 같은 느낌 아니에요? 짜랑. 네. 9717님께서 드라마에서 최우식님이 하셨던 대사 뽐디 서비타고 카스테라보다 보드러운 목소리로 듣고 싶어요. 이게 이거 어떤 드라마인지 알아요. 저도 저 다 봤어요. 저도 다 봤는데 한번 해볼게요. 나한텐 그래도 돼. 내가 이렇게 찾아올 테니까 넌 미안하다 말 한마디 하면 돼. 어차피 지는 건 나야. 가수 열심히 하겠습니다. 네, 예스. 네.
자, 잠깐만요. 찾아볼게요. 0901님께서 드라마 화양연화에서 안재현의 대사 찾았다 윤지수 이거 해주세요. 찾아서 기쁘지만 티나지 않게 미미하게. 제가 이거 진영이 이거 놀렸거든요. 항상 어떻게 했냐면 찾았다 윤지수 약간 이런 식으로 재밌게 했었습니다. 이거 좋네요. 네. 3856님께서 뽐디가 보내주는 답장 문자 뽐디 목소리로 듣고 싶어요. 네. 오늘 제가 문자를 어떻게 보냈냐면 오늘은 더 운전하고 따뜻한 하루가 되길 바래요. 이렇게 보냈습니다. 네. 그렇습니다. 그 다음에 김태희님께서 짱구에 나오는 대사인데 짱구 목소리로 읽어주세요. 짱구 목소리요? 신경 쓰이면 전화하면 되잖아요. 이상한 고집 피우면 소중한 걸 이거 아니다. 이거 좀 실패했다. 네, 이거는 조금 죄송합니다. 이건 좀 실패했네요. 뚱이냐고요? 뚱인데요. 네. 네. 그 다음에 4725님께서 임재범님의 고해라는 노래 아시죠? 그 노래 도입부에 기도하듯이 나레이션이 있어요. 요거 뽐디가 임재범님처럼 읽어주세요. 그런 나레이션이 있나요? 해볼게요. 제게 있어 그녀는 단 하나의 길임을 용서하소서. 제게 있어 그녀는 아침이며 제게 있어 그녀는 생명임을 용서하소서. 네. 네. 이렇게 읽었습니다. 이런 게 있나요? 저 이거 처음 들어봐요. 네. 아니다. 이건 하면 안 되겠다. 네. 그 다음에 김하은님께서 제가 좋아하는 또 제게 위로되는 아이유의 언럭키라는 노래 가사를 뽐디 목소리로 위로받고 싶어요. 갈게요. 난 나의 보폭으로 갈게. 불안해 돌아보면서도 다시 할게요. 난 나의 보폭으로 갈게. 불안해 돌아보면서도 별 큰일 없이 지나온 언제나처럼 이번에도 그래 볼게. 네. 약간 뭔가 다 톤이 약간 똑같은 것 같은데? 네. 9303님께서 뽐디 그 퇴사하는 가영이 느낌 살려서 읽어줄 수 있나요? 하는데 안녕히 계세요 여러분. 전 이 세상의 모든 굴레와 속박을 벗어 던지고 제 행복을 찾아 떠납니다. 행복하세요. 이렇게 안녕히 계세요 여러분. 전 이 세상의 모든 굴레와 속박을 벗어 던지고 제 행복을 찾아 떠납니다. 여러분도 행복하세요. 어떻게 톤이 이렇게 높죠? 네, 네, 재밌습니다. 자, 하나만 딱 더 읽어볼까요? 뭔가? 재밌네요, 이거, 생각보다. 네. 뭐가 있지? 이거 나 가능할까? 네. 아니다, 이걸로 할게요. 네. 4725님께서, 이거 제가 뽐디 생각하며 쓴 비루한 시인데, 시 중에 비루한 게 어딨어요? 본인이 쓴 건데. 멋있게 읽어줄 수 있어요? 뽐디가 읽어주면 제시가 예뻐 보일 것도 같아요. 모든 감정이 담긴 건 좋은 겁니다. 자, 오늘 나는 달이었다면 좋겠다. 아직 잠들지 않은 내가 무얼하든 어디에 있든 너무 어둡지 않게 환한 달빛으로라도 내려 너의 곁을 지켜줄 수 있게. 뽐디 이렇게 써져 있네요. 네. 여기에 라면 순한맛 조리법이 있었는데요. 이거는 도저히 못할 것 같아요. 네, 저 유지어터기 때문에. 네.
이렇게 베프들이 보내주신 읽을 거리 아주 정성껏 진짜 열심히 했습니다. 네, 진짜 열심히 읽어드렸는데 재밌는 것 같아요. 제가 약간 이렇게 목소리로 연기하는 거 해보고 싶다고 했잖아요. 근데 약간 뭔가 해본 느낌? 약간 체험해본 느낌? 약간 이런 느낌이어서 재밌네요. 네. 자, 다들 고막이랑 심장 무사하셨길 바라겠고요. 제 추천곡 브릭의 Because of You 들으면서 리딩 앤 JB 마무리할게요. 네, 스테이션 Z JB R&B 생방송으로 함께하고 계십니다. 이경중님께서 이 와중에 선곡 너무 좋네요. 네, 감사합니다. 선곡은 언제나 좋아야죠. 네, 제가 여기 있을 수 있는 이유입니다. 네. 새로운 짤을 얻었네요. 팀 JB에서. 네. 김지연님께서 사랑니를 빼고 연기력을 얻은 뽐디. 저 연기는 잘 못해요. 그냥 뭐라고 좀 그냥 뭐 잘 못합니다. 네. 그 다음에 K1873님께서 뽐디 애니메이션 목소리 더빙하게 되면 어떤 역할 하고 싶어요? 라고 보내주셨는데 저는요 그냥 다양한 목소리 톤이 막 왔다 갔다 할 수 있는 이런 애니메이션 캐릭터를 연기해보면 굉장히 다양한 경험이 되지 않을까라는 생각을 합니다. 네, 그리고 3011님께서 뽐디 오늘 올림픽에서 쇼트트랙 황대현 선수가 금메달 딴 거 봤나요? 올림픽에 출전한 모든 선수들 너무너무 자랑스럽다고 이해하고 싶은 날이에요. 감사합니다. 라고 보내주셨는데 사실 저는 보진 못했어요. 저는 보진 못했는데 다들 선수분들 너무너무 고생하셨고 이 올림픽이라는 걸 준비하면서 엄청 뭐라 해야 되지? 고생을 많이 하셨을 텐데 그만큼 값진 시간을 보내신 것 같아서 다들 너무 수고 많으셨고 다들 고생했다고 제가 얘기해도 될지 모르겠지만 다들 우리 선수들 너무 고생하셨습니다. 고생하셨어요. 네, 이제 레트로 앤 JB 만나볼 건데요. 오늘도 제가 소장한 LP 가져왔습니다. Godfather of Soul 제임스 브라운 음반인데요. 이렇게 소개해야 돼요. 제임스 브라운은. 네, 저에게 진짜 제가 뭔가 어릴 때 춤을 추면서도 굉장히 좋아했던 싱어이기 때문에 네, 이 음반을 고른 이유는 제가 이제 LP를 한번 이제 쓱 이렇게 보다가 오늘 뭘 추천을 해줄까 생각을 하다가 제임스 브라운 굉장히 좋은데? 제가 제임스 브라운 노래를 굉장히 좋아하는 걸 많이 있는데 이 노래 내가 LP 있었나? 했는데 딱 있더라고요. 그래서 이 노래를 추천을 하겠습니다. 그럼 틀어드리도록 하겠습니다. 네, 이 노래는 조금 짧죠? 네, 제가 여태까지 소개했던 노래들보다는 좀 작은데 네, 레트로 앤 JB 제가 소장한 LP로 전해드린 노래 제임스 브라운 Try Me였습니다. K9627님께서 끈적끈적 좋네요 라고 보내주셨는데 맞아요. 약간 그 끈적끈적한 소울 느낌. 네. 그 다음에 ZZZ 신님께서 뽐디가 선곡하는 곡들은 늘 방온도를 5도쯤 올려놓은 듯해요. 무슨 의미죠 이게? 조금 핫하다는 건가? 따뜻하다. 좋습니다. 앞으로 더 많이 올라갈 수도 있어요. 네. 그래도 수위 조절하면서 온도 올리도록 하겠습니다. 네. K3329님께서 춤추고 싶다라고 보내주셨는데 이런 거 약간 이런 건가? 네. 약간 저도 그런 거 생각나기는 했었어요. 네. 3856님께서 아니 지금 저 와인바에 와 있나요? 분위기 짱 이렇게 보내주셨는데 제가 또 이런 곡들을 또 네, 알죠? 약간 딱 이렇게 MP 딱 틀어놓고 딱 집에서 딱 사실 근데 전 그렇지 않아요. 그냥 저는 집에서 딱 LP 틀어놓고 책 읽고 아까 전에 제가 보면서 이 채팅을 보면서 웃었는데
노래 틀자마자 아, 술 땡긴다라는 말이 몇 분이 짜자자작 올라오는데 이게 너무 너무 웃깁니다. 네. 제가 그런 곡들을 많이 추천을 하나 봐요. 네. 4648님께서 요즘 뽐디 스테이션 Z 덕분에 LP로 노래도 듣고 새벽 라디오도 챙겨 듣고 하니까 아날로그 감성도 자극되고 너무 좋아요. 노래가 좋아도 어떤 식으로 표현해야 할지 몰라 말은 못하지만 저를 위로하고 새벽을 가득 채워주는 힐링 타임입니다. 항상 고마워요 뽐디 하트 오래오래 함께합시다 라고 보내주셨는데 이거 자체가 그냥 칭찬이죠. 네. 이거 자체가 표현한 거예요. 네. 어떻게 표현해야 할지 모른다 그러면서 표현 너무 잘하죠. 네. 표현 많이 해주셔서 감사합니다. 네. 앞으로도 뭔가 힐링 타임 더 많이 가질 수 있도록 노력해 볼게요. 네, 1546님께서 뽐디 성공은 언제나 트루 짱 좋거든요. 노래 듣자마자 말리부 해변 가서 모히또 한잔하고 왔지 뭐예요? 네, 죄송합니다. 이 드립은 어떻게 받아줘야 될지 모르겠어요. 네, 네, 같이 우리 지금 같이 들으신 분들 모두 다 같이 짠 하고 왔잖아요. 네, 그렇다고 생각합시다. 네. 0515님께서 뽐디가 계속 찜질하고 있는 거 보니까 제가 대신 아파해주고 싶네요 라고 보내주셨는데 괜찮아요. 네, 걱정해주셔서 정말 너무 감사한데 제 아픔을 드릴 수는 없고 제가 아픔을 드리면은 또 그것만으로도 제 스스로 막 죄책감이 생기고 약간 이러니까 그냥 괜찮아질 거야 약간 이렇게 기대를 한다. 기도 한 번만 해주세요. 네. 지니램프님께서 본격 아궁이 방송 장작 DJ 이렇게 보내주셨어요. 사랑. 네. 장작 DJ. 좋은데요? 장작 DJ? 네. 아궁이 방송. 네. 뭔가 이 밤에 들을 수 있는 노래들을 추천하다 보니까 약간 그렇게 되는 것 같아요. 네, 그래서 여러분들에게 좋은 노래 추천을 했다면 정말 너무 다행입니다. 9153님께서 요즘 뽐디 유튜브에 올라오는 비주얼라이저 영상미 최고예요. 전곡 다 올라오는 걸까요? 하고 보내주셨는데 그건 비밀입니다. 네, 그거는 알려줄 수가 없어요. 제가 어떤 것들을 준비를 했는지 근데 많이 준비했어요. 약간 이번 앨범 말고도 뭐 있어요. 뭔가 여러 가지 뭔가 있어요. 네. 와우. 네. 지니램프님께서 재범이 하울하면 다 드러누워 아파져요 이렇게 보내주셨는데 멋있겠네요. 네. 하울하면 근데 너무 멋있는 역할이라 제가 못하죠. 네. 김태희님께서 유감함 톡방에 방금 재범님 라디오 소개했어요. 이 시간에 유감함들은 자유라 재범님 라디오 듣고 스트레스 날려버리라고 추천했네요. 아이고 감사합니다. 제가 뭐 유감함 분들을 이렇게 힐링 시켜드릴 수 있을진 모르겠지만 최대한 노력해 보도록 하겠습니다. 자, 그리고 3856님께서 오 뽐디 얼음 주머니 팥두뿅 밭두뿅이 뭐지? 밭두뿅 과자 봉지 에? 밭두뿅 과자 봉지 같아요. 어릴 때 생각나고 좋네요. 네, 약간 이것도 약간 제가 그렇게 보는 건지 모르겠지만 약간 아날로그틱하지 않나요? 그래서 요즘에는 약간 그 고무로 돼가지고 하는 것들 많잖아요. 네, 근데 이거 뭔가 아날로그해서 이걸로 구매했어요. 네, 저 이런 거 좋아해요. 네. 자, 그 다음에 조금 더 읽어보면 아이고 김태희님께서 재범님 얼굴 보는 게 힐링이네요. 와우. 기도합시다. 네,
뽐뽐뽐디님께서 리딩 앤 JB 좀 더 해줘요. 갓세븐 유아 가사 시간이 멈춘 듯한 로맨틱한 느낌으로 읽어주세요. 아니 로맨틱한 느낌까지는 괜찮거든요. 시간이 멈춘 듯한 거는 얘기를 못하지 않아요? 약간 이게 시간이 멈춘 거잖아요. 약간 이게 시간이 멈춘 거니 미안합니다. 네, 읽어볼게요. 네 존재만으로 난 살아 숨쉬는 걸 느껴. Beautiful sky. 맑게 갠 하늘, 눈물 따윈 없는 There is not a cloud. 너 때문에 난 세상이 다르게 느껴져. 와우, 네. 텐션 왜 이러냐, 네. 하울 뭐 있었지? 하울 대사 뭐 있나요? 소피? 오케이. 소피? 아름답지 않으면 살아갈 이유가 없는 거야. 아니 사실 그게 아니라요. 오늘따라 원고가 좀 짧네요. 시간을 맞춰야 되니까 6736님께서 저는 스스로 위로를 잘 못하는 사람인데 그게 인생 살다 보니 중요하더라고요. 그런데 이렇게 수요일마다 제 자신보다 더 잘해주는 뽐디가 있어서 다행입니다. 제가 그래도 본인이 스스로 위로를 못하더라도 제가 이렇게 위로를 할 수 있는 시간이 있다라는 게 정말 다행인 것 같고, 그래도 그러니까 좀 슬픈 얘기겠지만 언제나 제가 이렇게 보여질 수 있는 건 아니잖아요. 네, 그러니까 스스로 위로하는 법도 잘 뭔가 숙지를 하면 더 연마라고 해야 되나? 연구를 하면 더 좋지 않을까? 약간 이런 생각이 들어요. 네. 자, 박수민님께서 어제 하루 너무너무 길었는데 이렇게 동생이 포장해오는 닭발을 기다리며 보는 JB님의 보라는 헤븐. 또 먹을 걸로 공격하네요. 네. 배고프다. 사실 아까부터 배고팠어요. 네. 자, 5009님께서 리딩 앤 JB 하나만 더 플라이 가사 읽어주세요. 플라이 제 노래, 저희 노래. 잠깐만요. 한 번만 마음속으로 읽어볼게요. 네, 갈게요. 우리 시간은 마치 소나기와 태양이 교차되는 일. 약간 너무 와우, 야, 너무 약간 그랬나? 약간 약간 멋있는 척했나? 네, 죄송합니다. 자, 이제 클로징으로 가보도록 하겠습니다. 자, 스테이션 Z JB R&B. 시간이 좀 오늘은 그래도 좀 나름 여유가 있었던 것 같은데 그래도 벌써 마칠 시간입니다. 내일 이 시간에는 레원의 원래 이름이 레원 방송되니까 많은 청취 부탁드리고요. 오늘 끝곡도 제 추천곡입니다. 자넥 잭슨의 Anytime Anyplace 준비했는데요. 이 노래 듣기 전에 댕터디 님이 제 이름을 넣어서 보내주신 드라마 괜찮아 사랑이야 명대사 전해드리면서 이것도 있구나. 네, 이 시간 마무리하겠습니다. 오늘 밤은 다른 사람이 아닌 자신에게 너 정말 괜찮냐 안무 다시 한번 할까요? 오늘 밤은 다른 사람이 아닌 자신에게 너 정말 괜찮냐 안부를 물어주고 따뜻한 굿나잇 인사를 하셨으면 좋겠습니다. 그럼 오늘 밤도 굿나잇 임재범. 네, 지금까지 저는 갓세븐 JB였고요. 우리는 다음 주 수요일에 다시 만날 수 있으니까 다음 주 수요일에 다시 만나요. 모두 굿밤.